15。 也係。 佢兩儕也係𠊎表个。恁樣講也係啦。 16，也係，也。佢也係你做得起。17， 應該。你應該愛聽爺哀个話。佢應該毋係這種人。 18，因為。 因為恁樣就噭咧，恁見笑。 19， 樣仔。看你恁歡喜个樣仔，係毋係有麼个好事？ 20，連。這當簡單，連細人仔都曉得。21，毋單淨，還。佢毋單淨生來靚，還當有愛心。22，毋過。有摎佢解釋，毋過佢無法度接受。23，若係。 係講。 若係有仰般就係講，毋使細義。 24， 原來。大家都知該罈玻璃係麼人打爛忒个，原來係你打爛忒个。 25， 仰。仰般？你仰著恁靚个衫，愛去分人請哦？ 26，仰般？這菜仰般賣？無你試著愛仰般做正著？27， 仰結煞？皮包仔毋見忒，愛仰結煞正好？ 28，怕。怕有10公斤重。29，盡量。你盡量食，最好食忒去。30，就像。就像鉛筆、尺，就像毋係佢个式樣。